เครือนี่แหละ เครือหนึ่ง เอา ต้องว่าไปบักเอาก่อนเด้อพี่น้องเอ้ย เอา ถือว่าเรียบร้อยพี่น้องเอ้ยเนาะ ลงมาแล้ว หากะสุกได้บีหนึ่ง เอา พบพ้อกับบ่าวเผยอีกแล้วพี่น้องเอ้ยเนาะ มื้อนี้ก็มาคนมันเนาะ คนมันแล้วก็สิมาถางป่า ถางหญ้า บ่อนเฮาสิก่นมันนี่แหละพี่น้องเอ้ย หกช่ำเนาะ เฮาถางก่อน ถางก่อนแล้วจั่งจูดแล้วก็งัดเอามัน บาดนี้พี่น้องเอ้ย ถ้าบ่เฮ็ดมื้อนี้ก็ก่นยาก มื้อนี้ก็มาคนเดียวมื้อนี้พี่น้องเอ้ยเนาะ ทางแม่รุ่นเพิ่นไปดินหมากกุ้งไก่เนาะ ลงหมากกุ้งไก่อยู่งานบุญพี่น้องเอ้ยเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี เบิดสู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วมื้อนี้พี่น้องเอ้ย เอา พบพ้อกันมื้อนี้ก็อยู่สวนมันเด้อพี่น้องเด้อ มาคนมันแล้วก็มาไว้ลำ แล้วก็พันหญ้าพันหยังไปนำนี่แหละพี่น้องเอ้ย พู้นแหละ แล้วงานบุญพู้นแหละสิมาก่นอีกบาดนี้ เพราะว่าทางบ่าวเผยก็มาเคลียร์ตัวนี้ถ่าก่อน บิดบุญมื้ออื่นมื้อฮือก็ก่นพี่น้องเอ้ยเนาะ นี่มาถางหญ้าถางตองก่อน ถ้าบ่เฮ็ดแบบนี้นะมันซ้าพี่น้อง เฮาก่นเนาะ เฮาเฮ็ดแบบซี่ เฮาถางพี่สิไวแน่ มันแปนนะ งัดขึ้นงัดขึ้นเด้อ ทางบ่าวเผยสิถางไปแล้วก็สิจูดก่อน ถางไปแล้วให้มันหญ้ามันแห้งแล้วก็สักสองสามแดดแล้วก็จูดก่นไป มาผู้เดียว ไม่ดอดเนาะ ประมาณ 3 โมง 3 โมงครึ่งก็สิได้กลับเมือนาพุ้นคือเก่าพี่น้องเอ้ย เพราะว่ามื้อแลงทางบ่าวเผยสิออกไปคนนั้นนอนนาคนเดียวเนาะ ช่วงนี้ก็ โอ้ย งานบุญงานดองก็หลายพี่น้องเอ้ย เอา จั่งใดถ้าบ่เห็นทางบ่าวเผยลงคลิปก็ขอโทษขออภัยเด้อพี่น้องเด้อ มื้อละ มื้อก็ลง มื้อก็บ่ได้ลง ทางบ่าวเผยก็ได้เนาะ ช่วงนี้ก็นี่แหละ บุกกับสวนมันแน่ แล่นมาคนเนาะ แม่รุ่นเพิ่นบ่ได้มา มื้อมาก่นมาปั่นพู้นแหละ แม่รุ่นเพิ่นมา แต่ว่าเป็นมื้อมาเซอะมาตากนี่ ทางบ่าวเผยมาคนเดียวก็ได้เนาะ งานบ่หลายพี่น้องเอ้ย นี่แหละ งานหนักแน่ก็นี่แหละพี่น้องเอ้ย ถางป่านี่แหละ โอ้ ลุยอีกประมาณ ถ้าเฮาบ่ได้ไปทางใดนะ คน ถ้าว่ามีลานตากนะ ประมาณทิศปลายพี่น้องเนาะ ทิศปลาย เกือบ 2 ทิศก็สิแล้วอยู่ เพราะว่าเฮาสร้างทางหญ้า แล้วก็บ่อนตากเฮาอีก เพราะว่ามันก็มันหก มันเหื่อ มันตายหลาย ก็ถือว่าบ่ได้ตึบนะพี่น้องเนาะ แต่ก็พอได้ก่นอยู่ โอ้ ทางนั้นก็ตึบอยู่ มันเป็นบางหม่อง บางหม่องก็ถือว่าบวมตายแล้วก็บ่มีมัน ได้ยินเสียงบ่แม่นเจียกับบ้างนี่แหละพี่น้องเนาะ อยู่โกนนะ อยู่โกนนะพี่น้องเอ้ย เสียงฮ้องเกียกเกียกอยู่นะ คือนี่ตกลงมาตัวหนึ่ง บ่ฮู้ว่าสิแม่นบ้างหรือว่าแม่นเจียเนาะ เจียแล้วคือว่าค้างคาวหั่นแหละพี่น้องเอ้ย ตอนนี้พักกินน้ำพี่น้องเอ้ยเนาะ คือว่ามามื้อเช้านี่ก็เซอะมันก็แล้ว พู้นแหละ บัดสิเมือพู้นแหละ สิได้เซอะอีก คนอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ มื้อแลงนี่ก็สิหายายกับยายหยังไว้ก่อน พอได้หนูปิ้งจักโตเนาะ เอาพี่น้องเอ้ย เดี๋ยวติดตามตอนต่อไปเด้อพี่น้องเด้อเนาะ บ่าวเผยก็สิไปถางหญ้าคือเก่าแหละ พร้อมยังเช้าเนาะ จักหน่อยบัดเมือกลับเมือนานั่นอีก เพราะว่ามีเวียกนานั่นก็ได้ เมือตัดข้างหมากแตงเนาะ สักข้างหมากแตงก่อนพี่น้องเอ้ยเนาะ เอา เดี๋ยวติดตามตอนต่อไปเด้อพี่น้องเด้อเนาะ เอา ตัดภาพมามื้อนี้ก็มาฮอดนาแล้วพี่น้องเอ้ยเนาะ ล้างรถเรียบร้อย เอาฮอดไฮ่ฮอดนาแล้ว ดีว่าทางแม่ตู้เพิ่นก็มานาอยู่พี่น้องเนาะ ลาวมาซักข้าวหมากแตง ลาวตัดข้างมาใส่เรียบร้อยแล้วเนาะ เดี๋ยวทางบ่าวเผยสิไปตัดกล้วยก่อนพี่น้องเอ้ย มาแล้วก็ล้างรถมันขึ้นพี่น้องเอ้ยเนาะ ล้างรถเรียบร้อยแล้ว ขึ้นไปนึ่งข้าว ตอนนี้ก็เริ่มค่ำแล้วนะ 4 โมง เกือบสิเข้า 5 โมงแล้วพี่น้องเอ้ย มื้ออื่นก็ไปทางหญ้ามันคือเก่าพี่น้องเอ้ย ไปคนมันเนาะ บ่าวเผยก็ได้ ไปคนเดียวคือเก่า สองเฟืองเริ่มเห่าแล้วบัดนี้ มีตู้แล้วว่ามีกล้วยสุกเนาะ บ่าวเผยก็จะไปบักเอามาไว้พี่น้องเนาะ อย่าว่านก อย่าว่าหยังเจาะ บ่ได้แล่นเข้าบ้านพี่น้องเนาะ แล้วมื้ออื่นเช้าพุ้นแหละ บ่าวเผยสิเมือเทื่อก็กลับมาบ้าน แล่นไปนาพุ้นเลย เอา ถ่ายบรรยากาศแม่น้ำนาน พ่อแม่พี่น้องเอฟซี ไปเบิ่งได้ชมนำกันเด้อพี่น้องเอ้ย ไปเบิ่งน้ำหนองก่อน บ่ได้เห็นโดนเติบเลย เพราะว่าบกแล้วบ่จัก เดือน 3 พุ้นแหละพี่น้องเอ้ย เสตึก เฮือใดเด้เนาะ เบิ่งไปนำกันพี่น้องเอ้ย เอาไปจบคลิปอยู่สวนมันเนาะ โอ้ เฮือเนี่ย สุกคาเฮือได้พี่น้อง ถือว่าแดดคักดีมื้อนี้ ตากมันก็ได้เรื่องพี่น้องเอ้ย ปึ๊บ สวนก็หกแท้หกว่า โอ้ น้ำหนองก็บกเติบแล้วเนาะ ปึ๊บ เอามันก่อน โอ้ ปลาบอน โอ้ ถือว่าบกลงแฮงดีน้ำหนอง มันบ่ได้เลิกเลยพี่น้อง ประมาณเพียงแอว เพียงช่วงนี่แหละ หาผู้เตี้ยนะ ปลามันอยู่ป่ากระสิก ป่าธรรมชาติพี่น้องเอ้ย ไปเบิ่งกล้วยก่อนบาดนี้ หยัง กบบ่ คั่วเขานี่ คั่ว เป็นกุนะ แล่นอ้าเข้าไป นี่พี่น้องเนาะ เครือนี่แหละ เครือหนึ่ง เอา ต้องว่าเผยบักเอาก่อนเด้อพี่น้องเอ้ย เอา ถือว่าเรียบร้อยพี่น้องเอ้ยเนาะ ลงมาแล้ว หากะสุกได้บีหนึ่ง อย่างกล้วยอยากใส่ มาเดือดงามแท้เบิ่ง ลองชิมมันก่อนนะ เหลืองคักดีเลยพี่น้องเห็นไหม เดี๋ยวซอมเบิ่งปลาก่อนพี่น้องเอ้ย มีปลาหลายบ่ ปลาน้อยๆ พี่น้องเอ้ยเนาะ ปลาเข็ง ปลาค่อ ปลาดุก ซอมเบิ่งปลาได้พี่น้องเอ้ย แต่ว่าหนองนี่สลามหลาย ไป บาดนี้พี่น้องเอ้ย ไปกล้วยแล้วก็เมือแล้วบาด แดดส่องพี่น้องเอ้ย ค่ำถือว่ายังแดดแจ้แดดแจ่มอยู่ หญ้านี่แบบเดียวกันพี่น้องเนาะ อยู่ที่ว่าอยู่สวนมันน่ะ เออ งัดประตูก่อนบาด ค่ำแล้วพี่น้องเอ้ย ไปครับพี่น้องเอ้ยเนาะ ทางบ่าวถ้วยก็ได้ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ ผิดพลาดประการใดกราบขอโทษขออภัยเด้อพี่น้องเด้อ เต็ดสวนมันแน่แหละก็มาถ่ายอยู่หน้าบรรยากาศ ให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมนำกัน ฝากเป็นกำลังใจให้ทางบ่าวเผยนี่เด้อพี่น้องเอ้ย เอา สำหรับคลิปนี้ลาพี่ลาน้องไปซะก่อนแล้ว สบายดีเด้อพี่น้องเด้อ สบายดี